Hello viewers, আশা করি আপনারা সব ভালা আছইন। আমরা যে কোনো সময় রোগ অইলে আমরা তো প্রথমে ডাক্তারর কাছে যাই এবং ডাক্তারর কাছে যাওয়ার পরে ডাক্তারে আমরার রোগ দেখিয়া আমরারে ঔষধ দেইন, কিন্তু ঔষধ দেওয়ার আগে রোগটা কিতা প্রপারলি বুঝতে অইলে বিভিন্ন ধরনর টেস্টর প্রয়োজন অয় এবং এই টেস্টগুলা করাইতে গিয়া আমরা যেখানো ডাক্তার দেখানিত যাই, ইখানো গিয়া সবগুলা জিনিস পাই না। আমরা ইখান থাকি অইন্য জাগাত যাওয়া লাগে, গিয়া টেস্ট করিয়া আবার টেস্টর রিপোর্ট লইয়া আইয়া ডাক্তাররে আবার দেখাইতে লাগে। সাধারণত টেস্টর রিপোর্ট আনাত গিয়া 1-2 ঘন্টা, 3 ঘন্টা লেট অইযায়, পরবর্তীতে আইয়া ডাক্তার মিলে না। তো আপনে এখন আইলা ডাক্তার দেখানিত, আইয়া যদি আপনার টেস্ট আনিয়া ডাক্তার দেখাইতা পারইন না, তো তার মেডিসিনও পাইতা নায়। তখন মেডিসিন না আনতে পারলে আপনে আবার ডাক্তার দেখাইতে অইলে আবার 1 সপ্তাহ বাদে কেউরর টাইম থাকে, কেউরর 2 দিন পরে, কেউরর 3 দিন পরে, আবার 2 দিন, 3 দিন পরে আইয়া আপনার টেস্ট দেখাইয়া ঔষধ নিতে লাগে। তো ইটাত বাক্কা একটা হয়রানি অইযায় মানুষ। সাধারণত ফার্মেসিত বা এই ধরনর কোনো জাগাত মানে টেস্টর সুবিধাটা খুব কম থাকে, টেস্টর লাগি আলাদা আলাদা জাগা থাকে। কিন্তু আজকে আমরা যেখানো আইয়া উপস্থিত অইছি, ইখানো আপনারা ডাক্তার দেখাইয়া আপনারা যদি টেস্টর দরকারে হয়, ডাক্তারে যদি কোনো টেস্ট দেইন, আপনারা টেস্ট ওইখানো করতে পারবা। এরপরে টেস্ট করিয়া আপনারা রিপোর্ট ডাক্তাররে দেখাইয়া এরপরে যদি মেডিসিনও দেইন, মেডিসিনও আপনারা ইখানো পাইলিবা। আপনারা ইখানো আইলে মোটামুটি যে ধরনর সমস্যা লইয়া আইবা, এই ধরনর সমস্যার সলিউশন তাইন তাইন বাতাইয়া দিবা, আপনারা ইখান থাকি সব কিছু করতা পারবা। অর্থাৎ ডাক্তার দেখানি থাকি লইয়া, টেস্ট করা থাকি লইয়া, এখানে ঔষধ পর্যন্ত সব কিছু ইখানো পাইবা। তো এই প্রতিষ্ঠান যেটা, ইটার অ্যাড্রেস আপনারারে দিমু, নাম কইমু, এবং ইখানো কি কি টেস্ট অইবো, কিতা কিতা সুবিধা পাইবা, কোন কোন ডাক্তার অকল বইবা, সব কিছু আপনারারে বিস্তারিত জানাইমু। নমস্কার, আমি উত্তরা দাস। আমি স্প্লিনাম ডায়াগনস্টিক সেন্টারের ওনার, হসপিটাল রোড, করিমগঞ্জ, শ্রীভূমি। আমরার এখানে সব ধরনের টেস্ট, ডাক্তার, তারপর মেডিসিন সব কিছু আপনারা পাইবা একই জায়গায়, একই স্থানে। নমস্কার, আমার নাম প্রিয়া নাগ, আমি এখানের ম্যানেজার। আমরার এখানে স্কিনের ডাক্তার আয়, মেডিসিনের ডাক্তার আয়, তারপরে সার্জারি ডাক্তার, তারপরে অর্থো আরও আছে, যেমন নেফ্রো, ইউরো, তারার লগে কথা চলের, তারাও খুব তাড়াতাড়ি আইয়া এখানে বইবা। আচ্ছা, আমরা শুনছি যে আপনারা ইখানো টেস্ট অয়, আপনার ইখানো কোন কোন টেস্ট অয়? আমরার এখানে sonography, ECG, EEG, তারপরে সব ধরনের ব্লাড টেস্ট, তারপরে blood test, urine test, মানে যতগুলো টেস্ট আছে সব আমরার এখানে হয়। আর এই টেস্টর রিপোর্টগুলা আপনারা কেমন সময় লাগে দিতে? আমরা টেস্টে, মানে যে টেস্টে যতটুকু সময় লাগে অতটুকু সময়ের ভিতরে আমরা রিপোর্ট দেওয়া হয়, মানে এক্সট্রা কোনো টাইম লাগে না। মানে আছে না নি যে অনেক দিন টাইম লাগে বহুতের এখানে, আমরার এখানে এটা না, মানে ইন হাউস, সব কিছু ইন হাউস হয়। মানে যে টেস্টে যতটুকু সময় লাগে অতটুকু সময়ের ভিতরে সব টেস্ট দেওয়া হয়। মোটামুটি আপনারা যদি ইখানো আইয়া ডাক্তার দেখাইন, ডাক্তারে কোনো টেস্ট দেইন, যে টেস্টটা করাইতা আপনারা ইখানো পারবা তো করাইতা, 1 নম্বর। 2 নম্বর অইছে কোনো জাগাত গেলে আপনারা টেস্টর রিপোর্ট পাইতে অনেকটা লেট অইযায়, কিন্তু ইখানো লেট অইতো নায়। লেট অইতো নায় কইতে ইখান না যেন মানে আইয়াউ দিবা আর 1 ঘন্টা বাদে পাইলিবা, ইলা নায়। কোনো কোনো টেস্টো 3 দিনও লাগে, কোনো কোনো টেস্টো 7 ঘন্টাও লাগে, কোনো কোনো টেস্টো আধা ঘন্টাও লাগে। মোটামুটি যে টেস্টো যে সময় লাগার কথা অউটুক সময় লাগবো, এরপরে আপনারা রিপোর্ট পাইলিবা, আর এছাড়া কোনো দেরি অইতো নায়। তো আপনারা যদি সাধারণত জেনারেল যেগুলা টেস্ট আছে এগুলা যদি অয়, তাইলে তো আপনারা ইখানো আধা ঘন্টা, 1 ঘন্টা বা যেটুক সময় লাগে অটুকু সময় লাগাইয়া টেস্ট করিয়া আপনারা রিপোর্ট দেওয়া অইযিবো। এই সময়র ভিতরে ডাক্তার থাকবা অ্যাভেলেবল, আপনারা ডাক্তাররে দেখাইতা পারবা। আর যে টেস্টগুলা 3 দিন লাগের সময়, এগু তো আপনারা পরবর্তীতে ডাক্তার দেখাইতে লাগবো। তো আপনারা মোটামুটি ইখানো আই গেলে কোনো জাগাত দৌড়ানি লাগতো নায়, হেরান অওয়া লাগতো নায়, কোনো চিন্তা করা লাগতো নায় যে এখন টেস্ট করাইতাম কানো, ডাক্তার কানো দেখাইলাম, মেডিসিন কানো পাইতাম। আপনারা ইখানো medicine, test, doctor সব কিছু পাইবা। এবং ইখানো বর্তমানে কোন কোন ডাক্তার আছইন আপনারারে আমরা বিস্তারিত কইয়ার। একজন আছইন ডক্টর শুভদীপ দে। আমি ডাক্তার শুভদীপ দে, MBBS, MD, dermatology, Guwahati medical college থেকে চর্মরোগ বিশেষজ্ঞ। আমাকে প্রতিদিন আপনারা স্প্লিনাম ডায়াগনস্টিক, হাসপাতাল রোড, শ্রীভূমি, করিমগঞ্জে স্কিনের সমস্যা, চর্মরোগের সমস্যা, তারপর চুলের সমস্যা, নখের সমস্যা, যৌন রোগের সমস্যা, কুষ্ঠরোগের সমস্যা আদির জন্য যোগাযোগ করতে পারেন। প্রতিদিন আমি স্প্লিনাম ডায়াগনস্টিকে উপলব্ধ আছি। আর আরেকজন আছইন ডক্টর জুনুমণি বৈশ্য, MD Medicine, Medical and Health Officer, Civil Hospital, Sreebhumi. নমস্কার, আমি ডাক্তার জুনুমণি বৈশ্য, MBBS, MD, medicine বিশেষজ্ঞ। আমি প্রতিদিনে উপলব্ধ হইব স্প্লিনাম diagnostic centre, hospital road. আরেকজন আছইন ডক্টর লেখরাজ বরভুইয়া। গুড মর্নিং, আমার নাম ডক্টর লেখরাজ বরভুইয়া। আমি as a Medical and Health Officer 1 Karimganj civil হসপিটালে পোস্টেড আছি। আর আমি এই ফার্মেসিতে as a general practitioner daily এখানে প্র্যাকটিস করব। তো আপনারা এই যে তিনজন ডাক্তার কইছি, তাইন বর্তমানে ইখানো আছইন। এছাড়াও আরও ডাক্তার, অনেক ডাক্তার অকলর লগে কথা চলের, তাইন তাইন ইখানো অ্যাভেলেবল অইবা। মোটামুটি আপনারা যদি ইখানো আইন, আশা করা যায় আপনারা সব বিভাগর ডাক্তার পাইবা। এখানে অর্থো কইন, নিউরো কইন বা সার্জারিক্যাল, যে কোনো ডাক্তার লাগে আপনারা ইখানো অ্যাভেলেবল পাইবা। আমি আপনারার কাছে রিকোয়েস্ট ওটাও করমু যে আপনারা ইখানো স্ক্রিনো কন্ট্যাক্ট নাম্বার দেখতে পাইতরা, এই কন্ট্যাক্ট নাম্বারটা আপনারা সেভ করিয়া রাখবা। কারণ আজকে হয়তো আপনার কোনো রোগ নাই, আপনার দরকারে পড়ের না ইখানো আওয়া, ডাক্তার দেখানি দরকারে পড়ের না। এক সময় আইতে পারে যে সময় আপনার কোনো রোগে দেখা দিব, তখন আপনে ডাক্তার দেখাইতা। তখন ডাক্তার দেখাইতে অইলে আপনে অ্যাভেলেবল কোনো জাগা পাইতা নায় বা মনো চিন্তা আইবো কোন জাগাত দেখাইতাম, কানো দেখাইতাম, কিলা যোগাযোগ পাইতাম। আপনে যদি কন্ট্যাক্ট নাম্বারটা সেভ করি রাখিলাইন, তাইলে আপনার যে সময় অসুবিধা অইবো, অউ সময় আপনে কন্ট্যাক্ট করিয়া জানিলতা পারবা বুলে আমার অউ অসুবিধা করের বা অউ ডাক্তার আমি দেখাইতাম, ই ডাক্তার অ্যাভেলেবল পাইমুনি। তখন তাইন তাইন আপনারে কইলিবা, ই ডাক্তার কোন দিন পাইবা, কয়টার সময় পাইবা, আপনে ডাইরেক্টলি আইয়া ইখানো দেখাইতা পারবা। এরপরে টেস্ট টুস্ট অইলে সব কিছু আপনারা ইখানো করতা পারবা। আর আমরার ইখানে আরেকটা ফেসিলিটি আছে, এটা অইলো হোম কালেকশনের ফেসিলিটি আছে। মানে পেশেন্ট যদি আইতে পারে না, এটা আমরা সকালে গিয়া হোম কালেকশন করা হয়। এটার কোনো চার্জেস নাই, এটা পুরা এটা আমরার দায়িত্বের উপরে। মিউনিসিপ্যালিটি এরিয়ার ভিতরে পুরা ফ্রি এটা। এটা সব এটা আর কি আমরার দায়িত্বের উপরে পড়বো। আমরা গিয়া কালেকশন, হোম কালেকশনও যদি ফাস্টিং পিপি থাকে, যেমন খাওয়ার আগে গিয়া আনতে লাগবো, খাওয়ার পরে গিয়া আনতে লাগবো, এটা পুরা আমরার দায়িত্বের উপরে পড়বো। আমরার মানুষ যাইবো গিয়া কালেকশন করিয়া আনবো সব কিছু। ইনস্টিটিউশন নাম অইলো স্প্লিনাম ডায়াগনস্টিক, এটার অ্যাড্রেস অইলো hospital road, civil hospital cross করিয়ার পরে এখানে পাগলাপট্টি পয়েন্ট আছে, পয়েন্টে যাইবার আগেই পাইলিবা হাতের বাম সাইডে। তাছাড়া আপনারা অ্যাড্রেস যদি অ্যাড্রেস মানে প্রবলেম হয়, তে আমরা তো ফোন নাম্বার দেওয়া আছে, ফোন করি দিবা, যেখানে থাকবা আমরার কোনো মানুষ গিয়া আপনারে লইয়া আইবো। তাছাড়া আপনারা অ্যাড্রেস স্ক্রিনো দেখতে পাইতরা বা কন্ট্যাক্ট নাম্বারও আছে, আপনে ফোন করলে প্লাস আমরা লোকেশনও দেওয়া অইবো, লোকেশনের কিউআর কোড আছে, ওইটা গুগলে ইয়ে করিয়া আপনে আইতে পারবা। Direct Google map use করিয়া আপনে আইতা পারবা। আপনারা ইখানো কিউআর দেখতে পাইতরা, কিউআর কোডটা স্ক্যান করলেও পাইলিবা, বা ম্যাপো যদি ইখানোর ইনস্টিটিউশনর নাম সার্চ করইন, তাও আপনারা লোকেশন পাইলিবা। তো আপনারা আইতে কোনো ধরনের অসুবিধা অইতো নায়, এবং ইখানো আইয়াও আপনারা কোনো অসুবিধা অইতো নায় যে টেস্ট করার লাগি আরোখানো যাইতা, ঔষধ আরো জাগা থাকি লইতা, কোনো অসুবিধা নাই। মোটামুটি ইখানো যদি আপনে আইন, আপনে সব ধরনের চিকিৎসা, সব ধরনের সুবিধা পাইয়া যাইবা। আপনারার মোটামুটি যে কোনো রোগ অইলে আপনারা ইখানো আইযিবা, আইলে আপনারা ডাক্তার দেখাইয়া টেস্ট করিয়া মেডিসিন মেডিসিন সব কিছু নিতা পারবা। এবং ইখানো যে স্টাফ আছইন, ই স্টাফ এরার ব্যবহারও অনেক নম্র ভদ্র, অনেক ভালো। আপনারা ইখানো আইয়া যে ব্যবহারর কারণে মানে কোনো জাগাত গেলে অসুবিধা অয়, খারাপ লাগে, কারণ একটু পেশেন্ট একজন লইয়া গেলায় এক জাগাত একটা সুবিধা পাইতা করি, আর ইনো গেলে যদি স্টাফর ব্যবহার ভালা অয় না, তখন মন আরও বেশি খারাপ অয়। কিন্তু ইখানো আইলে আপনারা এই ধরনের কোনো অসুবিধা পাইতা না, আপনারা খুব সুন্দর ব্যবহার পাইবা। আমরা ওইখানো প্রায় 1-2 ঘন্টা থাকি আছি, খুব সুন্দর ব্যবহার। এখন আপনারারে দেখাইমু তান তান ওইখানো যে যে টেস্টগুলা অয়, এই টেস্টগুলার সেট আপ আপনারারে দেখাইমু, ডাক্তারর চেম্বার এবং যে টেস্টগুলা কইছইন, টেস্টগুলার সেট আপ আপনারারে বিস্তারিত দেখাইমু। সব ধরনের সার্ভিসের মধ্যে একটা সার্ভিস হলো সোনোগ্রাফি। এটা হলো আমরার সোনোগ্রাফি মেশিন। এখানেও প্রায় সব ধরনের সোনোগ্রাফি আমরার এখানে হয়। এটা হলো আমরার ইইজি মেশিন, এটার মাধ্যমে আমরার ইইজি টেস্ট হয়, আর ইইজি টেস্টটা আমরার ইইজি টেকনিশিয়ানে করে। তো ইইজি টেস্ট বা ইইজি মেশিনটা এই করিমগঞ্জো অনেক জাগাত আছে, বাট এটার রিপোর্টিংটা করাইতে অইলে গিয়া একমাত্র নিউরোলজিস্টে করতে লাগে। আর করিমগঞ্জো নিউরোলজিস্ট নাই, যারা আইন এরা অন্য জাগা থাকি আইন। তো ইখানোর রিপোর্টিংটা one of the best neurologist, যেইন অইলো গিয়া গুড়গাঁও হায়াত হসপিটালর, তানর ডিগ্রিটা অইলো গিয়া ডিএম। তো তানর মাধ্যমে ইনোর রিপোর্টিংটা করানি অইবো। তো আপনারারে যে কোনো ডাক্তারে যদি ইইজি দেইন, তে আপনারা তাড়াতাড়ি ইখানো আইযিবা, ইখানোর রিপোর্টিংটাও আপনারার লাগি সমস্যা অইতো নায়, কারণ অন্যান্য জাগাত করাইলে রিপোর্টিংটা একটা টাফ অইযায় করানি। আপনারা ইখানো আইলে ই সুবিধাটা অত্যন্ত সহজে পাইলিবা। আমরার একজন পেশেন্ট আছইন এখন, আপনে যদি চাইন তান গেছ থাকি ফিডব্যাকটা লইতে পারবা। আচ্ছা, আপনে ইখানো কিতা রোগ লইয়া আইছলা? আপনার সমস্যা কিতা আছে? পেটে ব্যথা আছলো বাচ্চার খুব বেশি। কালকের থেকে আর কোনো মতে ডাক্তারও ম্যানেজ করতে পারলাম না। দাদারা সব রকম হেল্প করিয়া দিছইন, প্লাস তারা সার্ভিসিংটাও খুবই ভালো। আপনারা আইতে পারইন, আইয়া ভিজিট করতে পারইন। ওভারঅল আপনার এক্সপিরিয়েন্স? খুবই ভালো। ভালো। খুবই ভালো। যতবারই ফোন করলাম, ফোন রিসিভ কররা, কথা কইরা, সব কিছু ম্যানেজ করিয়া দিরা। ঠিক আছে, ধন্যবাদ।